욕심 많은 개 욕심 많은 개 한 마리가 고기 덩어리를 물고 다리를 건너고 있었어요. 히히히, 멋있겠다. 얼른 가져가서 혼자 먹어야지. 욕심 많은 개는 혼자 희죽이 웃었죠. 그런데 어떻게 된 일이죠? 다리를 건너다가 아래를 내려다보니 거기에도 개 한 마리가 커다란 고기 덩어리를 물고 있는 거예요. 아니, 나보다도 큰 고기를 물고 있네. 저것도 빼앗아서 혼자 먹어야지. 욕심 많은 개는 무섭게 지저댔죠. 그러자 입에 물고 있던 고기 덩어리가 물속으로 풍덩 떨어지고 말았어요. 아이고, 내 고기! 욕심 많은 개는 후회했지만 어쩔 수 없었답니다. 욕심 많은 개는 조단한 공연을 흡점했습니다. 욕심 많은 개는 고기 덩어리지 않냐고, 다음 영상에서 만나요.